वस्त्रं समर्पयामि नीलभुजाय नमः वस्त्रं समर्पयामि चतुर्वर्गफलप्रदाय नमः वस्त्रं समर्पयामि चतुराननसाम्राज्यदाय नमो नमः वस्त्रं समर्पयामि रक्तमध्याय नमः वस्त्रं समर्पयामि निरञ्जनाय नमः वस्त्रं समर्पयामि कंसासनाय नमः वस्त्रं समर्पयामि नीलगन्धाय नमः वस्त्रं समर्पयामि ब्रह्मा विष्णुशिवायै नमः वस्त्रं समर्पयामि श्री सरस्वती देवी नमः नानाविध परिमल पुष्प अक्षरान् समर्पयामि श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणे ललिताकला भट्टारिकायै नमः नानाविध परिमल पत्र पुष्प अक्षरान् समर्पयामि धूपम् అమ్మవారికి సమర్పించే మహాకాళి మహాలక్ష్మి మహాసరస్వతి స్వరూపిణైనటువంటి ఆ లలితా కళా భట్టారికాదేవికి మనం సమర్పించడం జరిగింది. అంటే నిన్న పొద్దున కూడా ఒకరిద్దరు అడిగారు ఏమంటే మీరు తెచ్చినటువంటి శారీస్ చాలా మేము ఇస్తామని చెప్పేసి అన్నారు. అది కాదండి నేను కావాలని చెప్పేసి ఒక పద్ధతిలో తీసుకురావడం అనేటువంటి జరిగింది. ఎంతమంది వస్తే అంతమంది అంతవరకే మనం నామాలు చెప్తూ ఉన్నాం, తప్పే లేదు. అది 2016 కావాలి 2016 చేయడానికి కూడా పనిచేస్తూ అంటే ఒక అనౌన్స్మెంట్ ఇచ్చినప్పుడు దాని యొక్క ఏం చేస్తే బాగుంటుంది అని చెప్పేసి మీ అంతకు మీరు ఆలోచించుకోవాలి. డబ్బు ప్రధానం కాదు, వస్తు ప్రధానం కాదు, మనం చేసేటువంటి పూజ యొక్క విశిష్టత అటువంటి. కాబట్టి అమ్మవారికి ఎంత చేసినా తనివి చేరు, మనం ఏ రోజు చేసినా కూడా తనివి చేరినటువంటి పరిస్థితి మహాభారతం. అంటే ఆవిడ నవరాత్రులు ఉత్సవాలు తీసుకుంటుంది, అవతారాలు ఇస్తూ ఉంటుంది. ఏ అవతారానికి ఆ అవతారం రకరకాలుగా మారుతూ ఉంటుంది.